안녕하세요. K웨더 공기진흥센터에서 전해드리는 대기오염 예보입니다. 오늘은 24절기 중 17번째 절기 한로입니다. 공기가 차츰 선선해짐에 따라 찬 이슬이 맺히기 시작하는 시기를 뜻하는데요. 절기의 뜻에 걸맞게 오늘 전국이 쌀쌀하게 출발했습니다. 다만 낮이 되면서 기온이 크게 올라 일교차가 크게 나겠습니다. 오늘 전국이 대체로 맑고 쾌청하겠고 제주도와 경상 해안은 태풍 차놈이 간접 영향을 주면서 바람이 강하게 불겠습니다. 자세한 미세먼지 예보를 살펴보면 WHO와 환경부 기준 모두 미세먼지 농도 전국 좋음 단계를 예보하고 있습니다. 따라서 오늘은 전국이 종일 실내 환기하기 적절하겠습니다. 맞바람이 칠 수 있게 창문을 양쪽을 열어두고 환기하는 게 효과적이니 참고하시면 좋겠습니다. 한동안 청정한 대기질이 유지될 전망입니다. 대기오염 예보였습니다.